ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ވޯޓަށް މި ދަންނަވަނީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނާޒިމް ރަޝާދު ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަންބަރު 4/75 ދިވެހިރާއްޖެ ގެނައުން މަނާ ތަކެތީ ޤާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް މަޖިލީހުން ބަލައިގަތުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުމަށް. ދެންމެ ނެގި ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ އަދަދު 74، ހާޒިރު ތިބި މެމްބަރުންގެ އަދަދު 64، ފެންނަ ކަމަށް ވޯޓު ދޭ މެމްބަރުންގެ އަދަދު 24، ނުފެންނަ ކަމަށް ވޯޓު ދޭ މެމްބަރުންގެ އަދަދު 24. ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދޭ މެމްބަރުންގެ އަދަދު 11. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު އަމީން އާއްމަށް އިވިވަޑައިގަތީ 26އޭ އަޅުގަނޑު ބުނި އަޑު. އެހެންވީމާ އަލުން މި ދަންނަވަނީ މަޖިލީހުގެ ޖުމްލަ އަދަދު 74، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 64، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 24، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 24، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 48، ފާސްވުމަށް ބޭނުންވާ އަދަދު 25، ޖުމްލަ 48. މި ވޯޓުގަ މިއޮތީ މަޖިލީހުގެ ވޯޓް ދެއްވި މެމްބަރުން ފެންނަ ނުފެންނަ ހަމަހަމަވެފަ. ޤާނޫނު އަސާސީގަ ވާ ގޮތުގެ މަތިން މި ވޯޓް ނިންމަން ޖެހެނީ މަޖިލީހުގެ ރައީސް. މަޖިލީހުގެ ރައީސް ވޯޓު ނިންމުމުގަ މަޖިލީހަށް ހުށަހެޅިފައިވާ ބިލެއް ބަލައިގަތުމަށް ވޯޓަށް އެހިފައިވާ ހާލަތެއްގަ މަޖިލީހުގެ ރިޔާސަތުން ލާން އަބަދުވެސް ގަސްތު ކުރަނީ ފެންނަ ކަމަށް ވޯޓު. އެހެންވީމަ މި ފެންނަ ވޯޓު.